ดีค่ะ ยินดีต้อนรับสู่ช่องพระนุนะคะ บิ๊กได้โทรหาครอบครัวแล้วนะคะ เว้าแล้ เป็นแนวใด ฮะ เป็นแนวใด สบายดีอยู่ แน่ สบายดี ไห้ คือไห้ซั่น ฮะ สบายดีอยู่ดอก บ่ต้องไห้ บ่ต้องไห้ อดเอา หมู่หลายอยู่ กินแล้ว เอา ถือถาดแป๊บ เออ ก็อดเอาตัวอยู่ไปตัว เออ พุ้นน่ะ หมู่หลาย แต่แม่ก็ถ่าฟังข่าว สวัสดีครับ เบิ่งกันเด้อ อย่าไห้ ยิ้มสู้ตัว โอ้ย เป็นฮอดก็สิเป็นหยังไปอยู่นำเพิ่นเนาะ ก็ไปฝึกตัวสมเพิ่น เออ อย่าไห้ อย่าไห้ เป็นแนวใดฝึกนะ บ่ อยากอายหมู่เลยแม่เอ้ย เพิ่นหากะให้โทรศัพท์บ่ มันก็โทรมาหาแม่พี้ละ ทักมาหาแม่นี่ละ อันนี้ครูฝึกเพิ่นก็ได้ สวัสดีครับ สวัสดีครับ บ่ต้องไห้ดอก อดเอา คิดฮอด ฮะ บ่ต้องเป็นห่วงเด้อหวา ก็เป็นห่วงหั้นแหล้ว ไปก็มิดจีรีเป็นอาทิตย์แล้ว แม่ก็ซอกหาอยู่ว่าไปอยู่หม่องใดน้อ เออ หาก็ได้ชาร์จบ่ เดี๋ยวไปขอโทษใจดีหลายให้แม่เฒ่า เออ เอา เห็นสบายดี แม่ก็ดีใจแล้วล่ะ แม่ก็ซอกหาว่าซั่น ไปอยู่ไสน้อ คือบ่เห็นโทรมาจักเทื่อ เอ้ย ส่งโอนให้ คันเฮ็ดบ่เป็นก็ไปให้แม่เอาเฟซเขาให้เด้อ เออ ได้ยินอยู่บ่ ได้ยินอยู่ อดเอา อดเอา พากันได้หยังกินแลง แม่ผัดผักบุ้งบ่ ผัดผักบุ้ง เออ กินผักหลายๆ สิได้แข็งแรง เออ ไข้อยู่ตัวเราได้ตื่นเช้าเนาะ ฮะ ไข้ตัวได้ตื่นเช้าหวา โอเคแน่อยู่ เริ่มปรับตัวได้แล้ว นั่นล่ะ ดีแล้วล่ะ แต่ก็ยังมีง่วงแน่จักหน่อย แต่ก็พออยู่ได้ เออ ก็ธรรมดาล่ะ ก็เฮ็ดตามครูเพิ่นบอกอะเนาะ อดไปหั่นล่ะ แต่หมู่เพิ่นก็ยังอยู่ได้ อยู่อันนั่น อยู่อัน เขาเอิ้นหยังเกาะ เพราะว่ามันโรงเรียนทหารม้าที่ 2 รู้จักอยู่บ่ เห็นอัน ไอ้แจนมันถามครูฝึกอยู่ เพิ่นก็ตอบมาอยู่ แม่นอยู่หน่วยฝึกทหารที่ 2 ของทหารม้า ม้าเหล็กน่ะ รู้จักอยู่บ่ ขี่รถถังน่ะ โอ้ เออ หั่น ได้ไปล้างรถถังอีหลีบ่ ไม่ คันยามได้ไปรบอีหลีก็สิขี่รถถังนั่นแหละไป เออ บ่อยากขี่ มื้อเช้านี่ก็ทดสอบร่างกาย เออ ดึงข้อ วิดพื้น แล้วก็แล่น 2 กิโล แล่นได้อยู่ตัว พอได้อยู่ แต่ว่าแล่นเข้าได้ 16 นาที 2 กิโลนะ ได้อยู่บ่ล่ะ ได้ตามเป้าเพิ่น วิดพื้นก็ได้ 30 กว่า ก็แข็งแรง มันแค่อาทิตย์แรก อาทิตย์ต่อไปก็นั่น เพิ่นให้ได้จักเทื่อซะ คือมิด สัญญาณบ่ค่อยมีบ่ อัน บ่มีเน็ต เน็ตบ่ดีบ่ น่ะ เน็ตก็ได้ วึบวับ วึบวับอยู่ บ่ มันคือเป็นวึบวับ วึบวับอยู่ซะ แหน่ คือมิดแล้ว สัญญาณทางใดบ่ดีบาดนี้ เพิ่นได้เว้าจักชั่วโมงล่ะ เพิ่นให้ถือเล่น 2 ชั่วโมงบ่แม่นบ่โทรศัพท์ อ่ะ คือบ่มีเสียงซะ บิ๊ก คือบ่มีเสียงวะ บ่เว้าหยังบาด เออ ปิดสายสนทนา เดี๋ยวส่งไลน์ เดี๋ยวส่งไลน์กลุ่มให้ เออ บัดนี้เพิ่นบอกแล้วบ่ สิไปเยี่ยมทหารใหม่มื้อใดน่ะ แป๊บนึง แป๊บนึง เขาตัดผมใหม่อีก จะเขาบอก เดี๋ยวยามเมือเดี๋ยวสิซื้อเสื้อไปฝาก เสื้อทหารน่ะ โอ้ย เอ้ย เสื้อทหาร ที่พ่อใส่เสื้อใส่หยัง ส่งมาให้แหน่ อันไหน โอ้ย อย่าพาไปคิดตอนนั้น เสื้อที่พ่อกับเจ้าน่ะใส่เสื้อใส่หยัง ข้อยสิซื้อเมือ โอ้ย บ่ต้องซื้อดอกเสื้อนั่น เพราะว่ามันเป็นเสื้อข้างในแม่นเสื้อแบบนี้นะ เออ ตัวใส่ได้เฮาก็ใส่ได้กันล่ะ สิซื้อไปให้ใส่ซื่อๆดอก เสื้อเราหลายโพดตู้บิดนะ เก็บเงินไว้ เอา อันนี้มันเป็นเสื้อทหารเด้ บ่มีโอกาสบ่ได้ใส่เด้ แม่นบ่ เสื้อลายพราง ก็ดีแล้ว ซั่นก็ดีใจตั๊ว ก็บ่ต้องให้ละ เอาละ ก็ต้องใส่มา ข้อยสิซื้อมาให้ เอาให้ อย่าเป็นคนใจน้อยหลาย ตัวบ่แม่นคนเลย ตัวเป็นทหารเด้ เออ ได้ยินอยู่บ่ ฮะ อย่าไปหาให้เร็วหลาย ตัวบ่แม่นคนเด้ ตัวเป็นทหารเด้ เดี๋ยวนี้น่ะ ก็แม่นอยู่ ไผสิไปอดอยู่ ถ้าบ่ได้เฮ็ดหน้าก็สิต้องไปเฮ็ดเนาะ โอ้ย ด้ามสองสามมื้อหนึ่ง เป็นแนวใด ก็คือว่าอยู่เบื่อๆล่ะ เออ น้อยก็คือฮอดนั่นแหล้ว แม่ก็หาเบิ่งอยู่หม่องนั่นหม่องนี่ก็บ่เห็นข่าวจักเทื่อ ไปอยู่จั่งใดน้อ ว่าเป็นอาทิตย์แล้ว หมู่เขาเจ้าผัดว่าเขาให้เล่นโทรศัพท์แล้วว่าซั่น เพิ่นให้ถือ เพิ่นก็ เดี๋ยวสิไปขอโค้ดไอดีไลน์มาให้ ส่งมาในไลน์กลุ่มหั่นล่ะ จั่งสิได้รู้ว่าเพิ่นให้ไปเยี่ยมมื้อใด เขาเจ้าเขาบ่เป็นก็ให้แววเป๊ะเฮ็ดให้ เออ แล้วเพิ่นบอกแล้วบ่ว่าให้ไปเยี่ยมมื้อใดน่ะ มันผู้ว่าเยี่ยมญาติไปไหน ว่าเบอร์ 16 กับ 18 นี่ล่ะ เพราะว่าเห็นเขาลงในติ๊กต็อกว่า 16 หั่นนะ 28 พุ่นละ สิ้นเดือนพุ่นละ ไปนะ โอ้ มันมีสามเทื่อเนาะ ตั้งใจเอา ฝึกเอา เอา ได้เห็นหน้าแล้วก็ดีใจแหละ รู้แล้วว่าอยู่สบายดี แม่ก็ดีใจแล้ว สิมาอยู่บ่ คันมันยากก็บ่ต้องมาก็ได้ คันมันยากคือเจ้า เอา สิบ่คิดฮอดแม่บ่ ก็คิดฮอดอยู่หั่นล่ะ ก็อยากให้มาอยู่ แต่ก็ย้านยาก ไกล เออ พุ่นแล้ว ฟังเบิ่งสิ้นเดือนพุ่นละ ไกลก็สิไปหาอยู่ดอก อาทิตย์หน้านี่แหละ เอ้ย เขาเจ้าให้มานี่ล่ะ ประมาณนี้ แล้วสิได้โทรบอกอีกรอบหนึ่งอยู่ คำจะแม่ว่าสิถามไอ้มืดอยู่ คำนั้น คำไอ้มืดว่างก็ว่าสิไอ้มืดพาไปอยู่ ผู้มันขับรถเก่ง ไปหาพี่แจนมานำเด้อ ผู้สาวข้อยมานำแน่ มันมาเด้ เออ คำมันสิบ่ยากบ่ สิถามมันอยู่ ฮะ เออ คำได้ไปก็สิไปถามอยู่ เออ แล้วยังจะบอกอีกรอบนึง โอ้ ดเอา หมู่หลายอยู่ดอก สาม ประมาณนี้ 2 เดือน เพราะว่า 2 เดือนดอก 2 อาทิตย์บ่ ฮะ บ่ฮอด 2 เดือน มันเว้านะ ฝึกนะบ่ บ่ฮอดดอกมั้ง ประมาณ 2 เดือนละมั้ง ฝึก เขาว่า แต่ว่าอาทิตย์หนึ่งเนาะ ฝึกหนักแต่ใหม่ๆ หั่นล่ะ เพิ่นว่า แม่นบ่ ฮะ ฝึกหนักแต่ใหม่ๆ นั่นล่ะ บ่หนักปานใด ก็โอเค พอได้อยู่ บ่ อดเอาตั๊ว ลูกผู้ชายเนาะ ฮะ เออ อดเอา ลูกผู้ชายหวา อดอยู่ โอ้ย พองมีแต่หัว เอาสู้ตั๊ว เฮ็ดไดเนาะ บ่แม่นไปเข้าคุกดอก ไปรับใช้ชาติ เพิ่นนี่ว่า พ่อนะอยากติดคือบ่ติด โอ้ย อยู่เป็น พ่อยังอยากติดคือบ่ติด ไปเป็นนายสิบนายร้อยพุ้น ฮะ มีทันไว้ก็ว่าสิสอบอยู่ หาเบิ่งไปเรื่อยล่ะ สุด 200 ก่อน เออ กินข้าวแล้วบ่ ฮะ กินข้าวแล้วบ่ กินตั้งแต่เว็นแล้ว บ่ ใช่ครับ 5 โมงใช่ปะ ยังครับ ยัง คนหนึ่งครับ คุยกับผู้ รับหมดเลยครับ เพิ่นได้เพิ่นอยู่บ่ เดี๋ยวแป๊บนึงเด้อ เออ แล้วเอาไง เออ แอปก็สิเบิด ว่า 2 ทุ่ม 20 พระเจ้าแต่เช้าเด็ดแล้ว 10 นาที เพิ่นบ่ได้ให้ชาร์จไว้บ่ แบตเบิดตั้งแต่เข้ามาพุ้น เข้าค่ายปุ๊บแบตเบิดเลย ทั้งก็ได้ทักบอกว่าฮอดค่ายแล้ว เพิ่นบ่ได้ให้ชาร์จไว้เลยบ่ เพราะว่าเพิ่นให้คุยแล้วก็สิเอาคืนไว้ เก็บไว้ในกล่องคือเก่า เออ เอา เฮ็ดจั่งใดสิได้ชาร์จแบตซะ เอา ชาร์จซะ บ่มีแนวชาร์จบ่ซะ ก็มีอยู่ เพิ่นบ่ได้ชาร์จไว้ มีแต่เสียบไว้ แบตมันบ่ขึ้น มันโดนเด้ มันเบิดแต่โดนแล้ว บ่ได้ชาร์จไว้เนาะ แบตเบิดก็เก็บไว้เลย ชาร์จไว้ให้มันนั่นโลด เพื่อสิฮอดเวลา อีกจักนาทีเพิ่นสิเอาคืนบัดนี้ บ่ได้ยิน ตัดผมอีกบ่ ฮะ ตัดผมอีกบ่ ไปฮอดนะ แม่น ตัดอีกครับ ว่าเห็นรูปผู้ใดผู้ว่า เอ้า คือบิ๊กแท้ ส่งไปให้พระเบิ่ง ลาวว่าบ่แม่น ว่าซั่น อันนี้มัน ส่งมาให้ผู้ใดเบิ่งบ่ ส่งไปให้พระเบิ่งว่าแม่นบิ๊กอยู่บ่ คือกันคักแต่ อยู่ทหารมา ทหารมา ใช่ ทหารมาที่สอง โอ้ ทหารมาเหล็กหั่นล่ะ ขี่รถถังหั่นล่ะ แม่นค่ายใหญ่ผลึกเนาะ ใหญ่หั้นแหล้ว ถ้าหม่องข้อยอยู่นี่ก็ใหญ่ ใหญ่กว่าหมู่บ้านอีก ใหญ่กว่าหมู่บ้านว่าซั่น อยู่ทหารม้า ทหารรถถัง 100 กว่าคนนี่แหละ หมู่หลายอยู่ดอก สบายอยู่ หลายตัว มื้อเช้าเอาไปให้แม่โอเคมาแอดเข้าให้เด้อ เออ ถ้าเห็นเวลาน่ะเพิ่นก็สิ เวลาซุมข้อยเพิ่นก็สิถ่ายรูปลงให้เบิ่ง เออ ติดตาม หมู่เพิ่นก็มีโทรศัพท์โทรอยู่บ่ ฮะ หมู่เพิ่นก็มีโทรศัพท์ทุกคนอยู่บ่ มีอยู่ บ่ ว่าผู้ใดบ่มีก็ให้เพิ่นยืมโทรหาพ่อหาแม่แหน่ เพิ่นก็คิดฮอดคือกัน แบตสิเบิดแล้ว ชาร์จไว้ เอา ชาร์จไว้ เว้าอยู่นี่บ่ได้เสียบบ่ เว้าคุยอยู่นี่บ่ได้เสียบแบตไว้บ่ เสียบอยู่ มันบ่ขึ้น เอา มันเบิดโดนเนาะ ปล่อยมันเบิดจนว่าเป็นอาทิตย์จั่งได้มาเสียบใหม่ มันก็บ่ขึ้นแล้วบาดนี้ค่ะ ยืมสายหมู่อันเสียบเบิ่งดู จักหน่อยเพิ่นเอาใส่กล่องไว้ก็บ่มีแบต ต้องเลยไปเสียบหม่องใหม่ เพื่อนเอาเขาก็เอา ไปเสียบเบิ่งหม่องใหม่ดู แบตเบิดบ่ได้นั่นเด้ โทรศัพท์มันสิเสียเด้ บ่ได้ยิน บ่ได้ยิน โอ้ คนหลายบ่ คือบ่ได้ยินเนาะ ฮะ คือบ่ได้ยินว่าเว้าดังแท้ คนมันหลาย โอ้ มันเสียงดังคือว่าเนาะ หม่องนอนบ่ อยู่ในหม่องนอนบ่ ฮะ อยู่ในหม่องนอนบ่ บ่แม่น อยู่ในห้องอบรม โอ้ ว่า อ้าว คือโดนแท้ หมู่เขาคือได้คุยตั้งแต่มื้อสองมื้อแรกหวา อันไหนก็ ว่าหมู่เขาคือได้โทรมาบ้านตั้งแต่มื้อสองมื้อแรกหั้นดอก มันก็แล้วแต่หน่วย แบตก็สิเบิดแล้ว โอ้ แหม ไปหาหม่องชาร์จใหม่แหม อีก 5 นาทีเขาเจ้าก็เก็บแล้วล่ะ เออ มื้ออื่นจังโทร เขาให้ซุมื้อบ่แม่นบ่ บอกเพิ่นชาร์จให้แหน่ว่าสิแบตเบิด บ่แม่นเป่านกหวีดเก็บแล้วบ่ 5 นาที คือบ่ยืมสายหมู่ชาร์จแหน่ เผื่อมันเข้า มันเข้าอาทิตย์หน้า เดี๋ยวก็โทรหาอีก เออ เพิ่นให้โทรอาทิตย์ละเทื่อบ่ เพิ่นให้ยามมาแลงซุมื้อบ่แม่นบ่ โทรศัพท์ฮะ บ่แม่น เพิ่นให้เป็นน่าจะวันอังคาร มีจักมื้อบ่เพื่อน ให้เพิ่นได้เล่นอังคาร อาทิตย์ละสามมื้อ อังคาร พฤหัส เสาร์ สามมื้อ อาทิตย์ละสามมื้อ รับโทรศัพท์ไปเด้อล่ะ ประมาณเวลาประมาณเดียวนี่ล่ะ ประมาณนี้รับได้อยู่ บ่ได้ไปไสดอก ถ้ากลางเว็น กลางเว็น เข้ามาแล้วอยู่ในแชทนะ อันใด ไลน์น่ะบ่